매일 입는 옷과 수건을 걸레로 만들고 있었던 충격적인 이유. 아끼는 셔츠 얼룩이 안 지워져서 단골 세탁소 갔는데 사장님이 대뜸 등짝을 때리는 거인. 학생, 섬유유연제 옷에 바로 부었지? 이거 코팅막이라 직접 닿으면 절대 안 지워져. 억울해서 냄새 좋으라고 세탁기 투입구에 꽉 채워 넣었다고 하니까 한심하게 쳐다보면서 그게 문제라고 하는 거. 알고 보니 섬유유연제는 원래 마지막 헹굼 때 나와야 하는데 욕심부려서 선을 넘기면 시작하자마자 다 흘러내려가 버리는 거였어. 결국 세제랑 섬유유연제가 처음부터 섞이면서 세척력은 사라지고 옷에 찌꺼기만 남게 되는 꼴이었던 거인. 충격받아서 그럼 수건 빨 때만 쓸게요 했다가 더 혼났어. 수건은 코팅되면 물 흡수를 못해서 그냥 쓰레기 된다고 절대 넣지 말라고 하더라. 대신 사장님이 꿀팁 하나 알려주셨는데 물이랑 유연제 10대 1로 섞어서 가구 닦으면 정전기 방지돼서 먼지가 아예 안 앉는다는 거.